প্রবাস থাকি দেশো আওয়ার নাম মুখো লইলো নি, বেটা পড়ছে বিপদো। হিগে ফোন দি, "ভাই, আমার লাগি মোবাইল আনিও, ভাই, আমার লাগি জুতা আনিও।" এরে হুনরায় নি, তুমারে যে স্ক্রিনশট পাঠাইছি হোয়াটসঅ্যাপো, ও জাত একটা শাড়ি আনিও। বিদেশি কিতা টেকা গাছো ধরের নি? হায় রে প্রবাসী। ভাই, ইজ্জত বাঁচানি যার নার ভাই। ক্লাবো অমুকর ফুয়ায় আমেরিকা থাকি দিলাইছে 20,000 টেকা। যে কুনু উপায় আগামী সপ্তাহর ভিতরে আমরা 30,000 টেকা দেওয়া লাগবো, তুমি জলদি পাঠাও। ওবা, তুমারেও চালার রে বা বেটায় বিদেশ থাকি। এখন তুমি ক্লাবো চালানিত লাগি দিরায় নি বেটার টেকা দি? টেকা কিতা বিদেশ গাছো ধরের নি? হায় রে প্রবাসী। বেটা দেশো আইছে ফাকানিত, তো গিয়া বেটারে কইল, "আমারে 5,000 টেকা খরচ দেও।" আমার বেটা শরমে গরমে এখন কিতা করতো? এখন তো বুঝ দিতে অইবো না, বেটা 2,000 টেকা খরচ দিল। 2,000 টেকা আবার দিয়া কইরা, "কাম নাই 2,000 টেকা, 5,000 টেকা তানরে খুজি, তাইন আমারে 2,000 টেকা দিতা, ব্যাংকর 2,000 টেকা আমার দরকার নাই।" বেটা যেন তুমারে 2,000 টেকা দের, বেটা তো বালা করি জানে টেকা একবার আর ফিরত পাইতো না, কিন্তু তুমার ইতা অর না। হায় রে প্রবাসী। ওয়াজো আইছে বেটা, ওয়াজ হুনাত। অনেক দিন পর দেশো আইছে, আলাদা একটা বালা লাগে ওয়াজর মাহফিলো বইয়া ওয়াজ হুনার লাগি। তো চান্দা উঠার সময় আইছে, বেটা খুশি অইয়া 10,000 টেকা দিছে। কমিটির মানষে মেসাবরে খল খল কইরা, "ইন প্রবাসী, 10,000-এ অইতো না, কউক্কা 30,000 দিতা, 30,000 দিতা।" এখন মেসাবে তো আরো সুর দিয়া কইরা, "30,000 না দিলে অইতো না, বিদেশি সাব।" বেটায় কিতা করতো? শরমে গরমে 30,000 করি টেকা দিলাইলো। হায় রে প্রবাসী। বিদেশ থাকি বেটা দেশো আইছে, তো কুটুম কেশে যদি কুন্তা না দেও, তেইন আবার বেজার অই যাইন, কয়, "আল্লাহ, অতদিন পরে বিদেশ থাকি আইলা, তো আর কিছু দিলা না।" এখন যদি বেটা হকলর লাগি ছিন্নত হিসাবে লাক্স সাবন, শ্যাম্পু, চকলেট দে, তেইন আরো বেশি বেজার। অতায় নি তানর আতো উঠিছে, বিদেশ থাকি আইছে। ইতা আমরার ঘরো আছে। হায় রে প্রবাসী। 1 কিলোমিটার, 2 কিলোমিটার জাগা, বেটায় যদি এখন কারে যায়, তো মানষে কইন কিতা, ইতা টেকার গরম দেখাইরা, তাইন কারে যাইরা। অন থাকি অনো সিএনজি এখানে গেলে কিতা অইলো নি? এখন কিমান বেটায় সিএনজিও যার, তে কিতা কইবা? "কিতা রে বো, খালি টেকা আয় করলে অইবো নি? তুমি রে বা বিদেশি মানুষ, তুমি অন থাকি অনো যাইতায় কারে, আলাদা একটা সেফটি।" হায় রে প্রবাসী। বিদেশ থাকি দেশো আইলে আর একটা কমন বিষয় কিতা জানইন নি? গাঁও দেশো মুরব্বি অকলে পাইয়া উঠলে কইবা, "তুমারে তো রে বা আল্লায় দিলাইছইন, তুমার বাড়ির এরার মুখে একটু ফিরিয়া চাও।" আচ্ছা, কউক্কা চাইন। মাঝে মধ্যে কিমান তান তানে সাহায্য সহযোগিতা করলায়। এখন তুমি তাইন যদি নিজে কাজ কাম না করো, একজনে তুমারে কত বিল দিবো? হ্যাঁ, বিপদ আপদে তো সাহায্য সহযোগিতা করা যায়। হায় রে প্রবাসী। মাসর শুরুতেউ খরচর টেকা বেটায় দিছে। তো এখন ফোন দিছে বেটা বালা বালি জিকা করার লাগি। ফোন দি, "কিতা রে, বালা আছত নি?" "না, বালা নায়, খরচর টেকা শেষ অই গেছে, একবারে আত খালি।" এখন কিতা করতো বেটায়? আবার দেশো টেকা পাঠা। বিদেশ গেল করি বেটা বিপদো পড়লো নি। হায় রে প্রবাসী। তবে শেষ করার আগে একটা কথা কই, প্রবাসী অকল দেশ ছাড়িয়া তারা প্রবাসো আছইন শুধুমাত্র আমরার মুখো হাসি ফুটানির লাগি। এখন তারা যখনই আমরার গেছে ফোন দেইন, আমরা অ্যাটলিস্ট চেষ্টা করমু আমরা যে হাসি খুশিত আছি ওটা তারারে জানানির লাগি। কারণ আমরা যদি হাসি খুশিত থাকি, কারণ তারা শুনে, তাইলে তারা অটোমেটিকলি হাসি খুশিত থাকবো। খালি নাই নাই করলে নাইর ঘাটো আছবা।